ఇంత రాత్రి నేను వచ్చి ఇంత పని చేస్తానని ఎప్పుడు అనుకోలేదు. హలో మమ్మ, వెల్కమ్ బ్యాక్ టు ఏకే ఎలక్ట్రికల్ వర్క్స్. కస్టమర్ రాత్రి ఫోన్ చేసి మోల్డింగ్ ఉందంటే మోల్డింగ్ లో పైపులు పెట్టేదానికి రావాల్సి వచ్చిందా. మా వాళ్ళు చూడు మమ్మ, తొందరగా చేసి తొందరగా ఇంటికి వెళ్ళిపోవాలని ఫిక్స్ అయిపోయినారు. నేను పక్క నుంచి మార్కింగ్ వేసుకుంటూ వస్తా ఉన్నానా, మా చిన్నాయన కూడా ఫుల్ జోష్ లో ఉన్నాడా. ఇక నేను కూడా రంగంలోకి దిగిపోయినాను మమ్మ. తర్వాత ఫ్యాన్ బాక్స్ బిగించేసి డ్రాపులకు మార్కింగ్ వేసుకుని డ్రాప్ దింపేసినానా. అక్కడి నుంచి తీసుకొని వచ్చి ఫ్యాన్ బాక్స్ లో కలిపేసినానా. ఈ డ్రాప్ వచ్చి బాత్రూమ్ కి మమ్మ, ఆ డ్రాప్ తీసుకొని వచ్చి ఫ్యాన్ బాక్స్ లో కలుపుకున్నానా. ఇదిగో ఇది వచ్చి మెయిన్ సర్క్యూట్ కి పైప్ మమ్మ. మొత్తం 3 బెడ్రూమ్లు వస్తాయి. 3 బెడ్రూమ్లకి 3 మెయిన్ సపరేట్ పైపులు వేసుకున్నామా. మా వాడికి చలికి ఆక్సాబ్లేడే తెగడం లేదు. ఫ్యాన్ బాక్స్ నుంచి ఇదిగో ఈ పైపు స్పాట్ లైట్లకి మమ్మ. ఇదిగో మమ్మ, మొత్తం దీనికి 10 ఫ్యాన్ బాక్సులు 20 జంక్షన్లు పడినాయి. మొత్తం అయిపోయినాక 2 గంటలు అయిపోయింది. తొందరగా దిగేస్తున్నాడు మా చిన్నాయన. ఈ వీడియోలో ఇంతే మమ్మ. నెక్స్ట్ వీడియోలో కలుసుకుందాం. బాయ్.